저는 올해로 70을 훌쩍 넘겼습니다. 인생이 길다고들 하지만 돌아보면 참 짧습니다. 청년 시절에는 하루가 길게만 느껴졌는데 나이 들어보니 세월이 물처럼 흘러가 버리더군요. 제가 태어나고 자라온 이 마을은 작은 산골 마을입니다. 흙냄새가 배어있고 사계절이 분명해서 봄이면 진달래가 흐드러지고 여름이면 매미 소리에 잠 못 이루곤 했지요. 가을에는 황금빛 들녘이 눈부시고 겨울이면 눈이 소복하게 내려 아이들과 눈싸움을 하며 놀았습니다. 저는 평생을 이 마을에서 살았습니다. 어려서부터 농사일을 거들며 자랐고 젊어서는 마을 어른들 일을 돕고 중년에는 이웃들의 부탁을 거절 못해 앞장서서 일을 맡곤 했습니다. 마을의 잔치든 공동작업이든 제가 늘 나서다 보니 사람들은 저를 마을 지킴이라고 부르기도 했습니다. 사실 대단한 건 없었고 그냥 제가 몸을 쓰는 게 익숙했을 뿐입니다. 그런데 세월이 변하니 사람의 마음도 변하더군요. 예전엔 서로 끈끈했던 이웃들이 점점 각자 사는 데만 바빠졌습니다. 서로 눈길조차 주지 않고 누군가 힘들다 해도 모른 척하는 경우가 많아졌습니다. 제가 나이 들어 힘이 붙이자 예전처럼 찾는 이도 없고 마을회관에서 회의가 있어도 저를 부르지 않는 일이 늘었습니다. 처음엔 서운했습니다. 내가 이 마을을 위해 얼마나 애써 왔는데 이제 늙었다고 소용없다는 건가? 그런 생각이 들 때마다 가슴이 저려왔습니다. 그러다 어느 날 큰일이 벌어졌습니다. 마을 뒤쪽 계곡에 있던 다리가 무너져 내린 겁니다. 그 다리는 아이들이 학교 갈 때, 어르신들이 장 보러 갈 때 꼭 건너야 하는 중요한 길목이었습니다. 비가 많이 온 탓에 다리가 휩쓸려 내려갔는데 다들 이젠 큰 도로가 생겼으니 굳이 고치지 않아도 된다며 방관했습니다. 하지만 저는 달랐습니다. 큰 도로를 따라가려면 발걸음이 2배는 더 걸리고 나이 많은 어르신들에게는 큰 고생이 될 길이었으니까요. 저는 마을 사람들에게 다리를 다시 세우자고 말했습니다. 하지만 돌아온 건 냉랭한 시선뿐이었습니다. 아이고 할아버지, 이젠 세상이 달라졌어요. 큰 길 두고 뭐하러 힘들게 다리를 만듭니까? 예산도 없고 청년들도 다 나가버려서 인력도 부족한데 괜한 고생일 뿐이에요. 그렇게 제 말은 공허한 메아리처럼 흩어져 버렸습니다. 한때는 함께 일하던 이웃들이었는데 이제는 제 말을 귀찮아하며 피하는 눈치였습니다. 그날 밤 저는 오랜만에 잠을 이루지 못했습니다. 마을 아이들이 먼 길을 돌아다니며 힘겹게 다니는 모습이 눈에 아른거렸습니다. 노인네들이 장바구니를 들고 땀을 뻘뻘 흘리며 큰 길을 걸어가는 모습이 떠올랐습니다. 이대로 주저앉아 있을 수는 없다. 그렇게 마음을 다잡았습니다. 다음날 저는 곡괭이와 삽을 들고 무너진 다리터에 나갔습니다. 예전 같으면 청년들과 함께 웃으며 시작했을 일이었지만 이제는 제 2손과 낡은 몸 하나뿐이었습니다. 삽으로 흙을 퍼나르면서 저는 수없이 숨이 차올랐습니다. 무릎이 시큰거리고 허리가 끊어질 듯 아팠지만 멈출 수 없었습니다. 왜냐하면 이 길이 끊어지면 우리 마을의 정까지 끊어질 것만 같았기 때문입니다. 삽질을 시작한 지 며칠이 지났습니다. 아침 해가 떠오르면 현장으로 나가 곡괭이를 들었고 해가 뉘엿뉘엿 지면 땀에 젖은 옷을 부여잡고 집으로 돌아왔습니다. 손바닥에는 굳은 살이 터져 피가 배어 나왔고 무릎은 흙탕물에 젖어 퉁퉁 부었습니다. 마을 사람들은 제가 일하는 모습을 보며 지나쳤습니다. 처음에는 안쓰러운 눈빛으로 쳐다보더니 시간이 지날수록 못 본 척 고개를 돌리기 일쑤였습니다. 어떤 이는 한숨 섞인 목소리로 이렇게 말하기도 했습니다. 노인네가 괜한 고생을 사서 하네. 몸만 축내다 말겠지. 그 말을 듣는 순간 가슴이 철렁 내려앉았습니다. 한때는 함께 땀 흘리며 벽돌을 나르고 흙길을 고치던 이웃들이었습니다. 그런데 세월이 흐르니 제가 이렇게 홀로 삽을 쥔 걸 두고 미련하다고 말하는구나 싶으니 마음이 저려왔습니다. 밤이 되면 집으로 돌아와 저는 지친 몸을 주저앉히곤 했습니다. 등은 뻐근했고 2손은 덜덜 떨렸습니다. 그러나 눈을 감으면 어린 시절 기억이 떠올랐습니다. 아버지를 따라 논두렁을 다니며 흙냄새를 맡던 어린 날의 저. 비가 많이 와 길이 끊기면 동네 사람들이 모여 흙을 퍼날라 길을 복구하던 풍경.
서로의 집 대문을 그냥 열고 들어가 밥 먹었냐 물으며 나누던 웃음소리. 그때의 마을은 함께였습니다. 그 따뜻한 기억이 제 마음을 붙잡고 있었습니다. 비록 늙은 몸뚱이 하나지만 그 시절의 마을을 지켜야 한다. 그런 다짐으로 저는 다시 곡괭이를 쥐었습니다. 하지만 자연은 만만치 않았습니다. 며칠째 이어진 비로 흙더미는 무너져 내리고 제가 쌓아 올린 돌들은 순식간에 휩쓸려 내려갔습니다. 허망하게도 하루 종일 쌓은 것을 다음날 가보면 흔적도 없이 무너져 있곤 했습니다. 그럴 때마다 마음속에서 포기하라는 소리가 들려왔습니다. 이제 그만해라. 내가 뭘 바꿀 수 있겠냐. 다 헛수고다. 하지만 그 소리를 짓누르듯 멀리서 아이들의 웃음소리가 들려왔습니다. 학교에서 돌아오던 아이들이 큰 길을 따라 먼 길을 걸어오는 모습이 보였습니다. 작은 발걸음이 금세 지쳐버리고 땀방울이 맺히는 걸 바라보니 제 심장이 답답하게 조여왔습니다. 저 아이들만이라도 편히 다니게 해주자. 그 마음 하나로 다시 일어섰습니다. 그런데 신기한 일이 일어나기 시작했습니다. 처음엔 저 혼자였는데 어느 날 이웃집 할머니가 주전부리를 싸들고 와 제 옆에 앉았습니다. 혼자서 애쓴다. 몸 상하지 말고 잠깐이라도 먹고 하소. 할머니의 떨린 손에서 전해진 주먹밥은 눈물이 날 만큼 따뜻했습니다. 그날 이후 지나가던 아이들이 작은 돌멩이를 주워와 놓고 갔습니다. 할아버지 이거 다리에 쓰세요. 맑은 웃음소리에 제 어깨가 다시 펴졌습니다. 물론 여전히 비아냥대는 이들도 있었습니다. 쓸데없는 짓 하지 말고 그냥 쉬라니까. 그 말에 상처도 받았지만 이미 제 마음속엔 불씨가 붙은 뒤였습니다. 밤마다 집에서 무릎에 파스를 붙이며 저는 스스로에게 말했습니다. 내가 지키고 싶은 건 단순한 다리가 아니다. 사람과 사람을 이어주던 그 마음, 그 따뜻한 정을 되살리는 일이다. 그 다짐은 저를 다음날 다시 흙더미 앞에 서게 만들었습니다. 그렇게 혼자 삽질을 이어가던 어느 날이었습니다. 아침 일찍 현장에 나가보니 낯익은 모습이 보였습니다. 평소 무뚝뚝하던 옆집 영감이 곡괭이를 들고 서 있었습니다. 할아버지 혼자 고생하는 거 보니 내가 마음이 좀 그렇더라고. 내 몸뚱아리도 예전 같진 않지만 돌쯤은 나를 수 있지 않겠어. 순간 가슴이 뜨거워졌습니다. 말은 거칠었지만 그의 눈빛엔 진심이 담겨 있었습니다. 그날 이후 한 사람 두 사람씩 현장으로 모여들기 시작했습니다. 처음에는 조심스럽게 흙을 나르던 젊은 청년도 있었습니다. 도시에서 일하다 잠시 내려왔던 아들이 아버지 일을 돕기 위해 나섰다가 곧 마을 어른들을 불러 모으기도 했습니다. 아이들은 작은 손으로 돌멩이를 옮기며 까르르 웃었고 아주머니들은 국밥과 물을 나르며 구슬땀을 흘렸습니다. 어느새 다리터에는 예전 마을의 풍경이 다시 살아났습니다. 땀방울이 흘러내리면 서로 손수건을 건네주고 무거운 짐을 들면 옆에서 함께 받쳐주었습니다. 한 사람의 고집스러운 삽질이 마을 전체의 움직임으로 번져간 것입니다. 며칠이 지나 다리의 형태가 점차 모습을 갖추었습니다. 처음엔 흙과 돌을 쌓아 올리던 것이 이제는 튼튼한 나무와 시멘트가 얹히며 제 모습을 찾아갔습니다. 누군가는 못질을 하고 누군가는 밧줄을 묶었습니다. 저는 휘청거리는 몸을 이끌며 중간중간 지시를 했습니다. 여긴 돌을 좀 더 단단히 박아야 해. 저긴 물살이 세니 나무 기둥을 깊이 박아야지. 제 말에 다들 귀 기울이며 힘을 보탰습니다. 예전 같으면 당연하던 풍경이었는데 다시 살아난 그 모습이 제겐 눈물나게 고마웠습니다. 그리고 마침내 몇 달에 걸친 노력이 결실을 맺는 날이 왔습니다. 마을 사람들은 새로 놓인 다리 위에 모여 섰습니다. 튼튼하게 놓인 다리를 처음 건너는 순간 아이들의 웃음소리가 터져 나왔습니다. 와, 이제 학교 가는 길이 훨씬 가까워졌어요. 할머니 무거운 장바구니 들고 큰 길 안 돌아가셔도 돼요. 어르신들의 얼굴에는 안도와 기쁨이 번졌습니다. 그리고 사람들은 제게 고개를 숙였습니다. 처음에 우리가 몰라 배웠어. 할아버지 아니었으면 이 다리 절대 못 놓았을 거야. 정말 고맙습니다. 우리 마을을 지켜주셨네요. 그 순간 눈물이 저도 모르게 뺨을 타고 흘렀습니다.
저는 그저 작게 웃으며 말했습니다. 나는 그저 예전의 마을이 그리웠을 뿐이네. 함께 울고 함께 웃던 그 시절을 다시 보고 싶었을 뿐이지. 사람들은 고개를 끄덕이며 서로의 손을 꼭 잡았습니다. 예전처럼 마을이 다시 하나가 된 순간이었습니다. 이제는 다리를 건너는 발자국 소리가 제게 큰 위로가 됩니다. 아이들의 웃음장을 보고 돌아오는 어르신들의 대화, 함께 흘린 땀방울의 흔적이 고스란히 다리 위에 남아 있습니다. 저는 늙었지만 제 마음은 다시 청춘이 된 것 같습니다. 왜냐하면 저는 알게 되었으니까요. 사람은 결국 혼자가 아니라 함께일 때 살아갈 힘을 얻는다는 것을. 그리고 제 소망은 단 하나입니다. 이 다리가 단순한 길이 아니라 마음과 마음을 이어주는 다리가 되길. 그리고 이 마을의 정이 다시는 끊어지지 않기를.